흑끝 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 목해 수백하면 안 돼 정글 가능해? 오케이 좋다 유지력이 지리나 보네 오 뭐야 피업 지리네 레전드네 레전드네 아 뭐야 안돼 안돼 아 어떡해 아 안돼 소라카노 왜그래 마지막 망했어 망했어 틀러틀러 어 이거 블루로? 이걸? 이걸 보자블? 와아아아 아니 아니 이거를 블루로 와아 와 근데 진짜 블루 덕분에 이겼다 너무 고맙다 미안하고 어이거 에헤헤헤 아아 여기서 이거 사지? 진짜 진짜 여기서 더블킬 먹었는데 저기서 연운 사지? 진짜 그거는 스노우볼 불릴줄 모르는 사람이야 여기서는 광이건가가지고 연운을 조금 늦게 가는 타이밍 연운 타이밍을 늦춰도 라인전을 빡세게 가야되는거야 그 놀아 오 자 온다 자 자 야 이거 와던가 본데? 간다 빠 ding 이고 어어어어 touch 아이구 우리 멍멍이 아이 뭐야 이거 야 미니언과 함께 야 덤벼 내가 왜 튀어 미니언이 있는데 미니언 7 있는데 지금 그렇지 야 덤벼 빠져 가라아아아 아하하하하하하하하하하하하 봤지? 이게 놀라운 집중력이야 나는 징크스만 예상했어 그 금거리에서 레오나를 왜 실패하겠어? 나는 징크스 필쓸것만 예상했어 난 그거 하나만 보고있었어 와 진짜 피지컬 지렸다 이것이 서른셋의 동체시력인가 나이스 얻어 걸린거잖아 솔직히 예? 진짜 진실을 알고싶으세요? 야 잡았다 내가 안가도 잡는데 가서 잡아줘 나이스 나이스 왜? 왜 물음표쳐 워이 죽을수도 있었어 진짜 이거 킬달했다고 나라한테 그러는거야? 킬달했다고 할순 없으니까 언어 순환해가지고 언어 순환해서 킬 아들 킬짱 킬 킬 킬 킬 킬 킬 킬 킬 킬 삐삐삐삐삐삐삐삐삐삐 나에서어어어어 다 죽는거야 헬물 카이팅해 와 이분 다이아인가요? 와아 이런식 저런말을 어제는 저 다이아에서 띄어쓰기 해가지고 이분 다이 띄어 띄어쓰기 아 인가요? 하고 나를 사람들이 농막했는데 오늘은 다이아라는 소리를 진짜 리얼로 듣네 리얼로 지금 오신 분들은 부캐릭 부캐릭인줄 아네 이런 사람이 왜 골드지 어? 이 사람 이거 부캐다 누가 봐도 부캐다 라고 지금 생각하시네 아 대세다 준비하고 쏘세요 아 개까비 이건 진짜 까비 뿅 바이바이는 무슨 힐 나 이거 빨리 밀어버리자 빨리 밀고 합리해가지고 좀 굴려야겠어 미드도 밀면서 빠징 좋아 세차게 몰아치고 있다 저 소리 꽂어 저 소리 꽂어 와 제발 아feed 안돼 와 씨 까비 와 까비 어 나이스 이거 다 잡는다 그렇지 이거지 그렇지 워이게게 은혜 갚는 이줄이얼 사실 은혜 받고있어요 계속 어..감사합니다 어이님의 은혜는 진짜 한일같으시다 오케이 오 왔다 출발 개폭들!! 우와아 나의 슈퍼 개폭딜에 녹아버렸구나 친구야 딜러치고 안녹는사람이 없으니까 부끄러워할필요없어 부끄러워할필요없어 뇨옹 부끄러워 으아아아 좋아 하비! 아론버프를 저걸로 좋아 재기 밀어주면서 뒤집 bought 와 재밌겠다 웨훠 자 집중력 해 보자집중력 이거 큐를 잘 맞춰야되 잘 맞추면 계속 킬 갖고 볼 수있다 이거 엔지 농성할게 난념서 그냥 계속 다 닿을수 있어 이거 자신감이 있어 나는 지금 난 지금 옛날 그 시절로 돌아왔어 어 내가 이제리얼로 프로라고 어? 사칭하고 다녀도 아무도 나를 눈치 못챘던 바로 그 시절 바로 그 시절에 나는 지금 멈춰있어 뭐야 이거 무슨일이야 이게 뭐야 씨 내가 하고싶던걸 대신해주셨네 와아 진짜 연락 잘하신다 어떻게 첩블루를 먹지 아니하고 저렇게 잘 크셨지? 좋아 안되겠다 변칙적인 이니쉬로 신드라를 잡아야겠다 자 이거 봐봐 변칙적인 이니쉬 그렇지 다핫 빠생 빠생 도다죽어라 이거지 이니쉬 이각이지 그렇게 좁디좁은 각에서 좁디좁은 각에서 너희들이 피할 각이 없어보였거든 나이스 오케 오케 원코 원코 인정 나와 놀아보지 않겠나 느려져 느려져 나이스 어차 나이스 나이스 소라 캬씨한테 소라 캬씨한테 어? 소라 캬씨한테 진짜 감탄사가 절로 나왔던 소라 캬씨한테 어? 이 영광 바치겠습니다 프리랑 사진때면은 소라카 못닿는 네.. 네오나 레전드네 다텀 왜 풀스펠 빠졌는데 쳐진거지? 오케이 와.. 29,107딜로 1등을 넣었네요 아하하하하하하하하... 봤지!? 핫! 사생!! 토다 죽어라!!! 야하아아아아아아아아아아아 이거지~~~ Pit Artem 羽 羽 羽 羽 羽 羽 감사합니다.